살다 보면은 때로 말하지 않던 것들이 말을 걸어올 때가 있다는 생각을 자주 합니다. 저한테는 계절이 특별히 그런 것 같아요. 계절이 가끔씩 저에게 말을 걸어올 때가 있다는 생각이 들거든요. 질문을 던질 때가 있다고 생각해서 그런 것들에 대해서 제가 저 나름의 대답을 좀 해보았던 것 같아요. 그러면서 그런 대답들이 저에게는 일기로 쓰이고 또 그것들이 노래로도 만들어지고 그런 시간들을 오랫동안 보내온 것 같습니다. 특히 이제 뭐 온도가 갑자기 이렇게 훅 바뀐다거나 이번 달에 제가 뭐 특이점이라면은 첫 주에 반팔이 많았던 것 같은데 한 셋째 주쯤 되니까 이제 거진 이제 겨울을 준비하는 복장들 여기다 이제 아우터 하나만 걸치시면 이제 눈이 와도 괜찮을 느낌으로 이렇게 앉아 계신 것 같은데 온도를 이렇게 갑자기 확 바꿔주거나 아니면은 색깔이 완전히 바뀐다거나 그렇죠. 가을 되면은 울긋불긋해지잖아요. 이렇게 큰 목소리라고 저는 생각이 들었어요. 이렇게 큰 목소리로 계절이 말을 걸어올 때가 있지만은 사실은 더 많은 목소리들이 아주 작은 소리로 말을 걸어온다는 생각을 하게 됐어요. 그런 소리들을 들으려면은 좀 멈춰야 되겠더라고요. 멈추고 혹은 느리게. 제가 이런 얘기를 종종 드렸던 것도 같습니다. 몸을 위한 운동도 중요하지만 마음을 위한 산책이 무엇보다 중요하지 않을까요? 뭐 이런 얘기를 많이 드렸는데 아주 느리게 걷지 않으면 절대로 볼 수 없는 우리가 지금 우리의 이익과 우리의 어떤 볼일과 바쁜 어떤 업무들과 이런 것들에 달려가는 그 속도감으로는 절대 들을 수 없는 주파수의 소리들이 분명히 있다는 생각을 하게 돼요. 근데 그걸 들으시려면은 절대로 천천히 걸으셔야 됩니다. 마음의 속도부터. 그리고 혹은 멈춰 서셔야 된다고 생각을 해요. 그래서 특별히 이 주일 아침 제가 함께 찬양하고 여러분들 만나러 오면서 특히 여기 앉아 있으면서 그런 시간이 됐으면 좋겠다. 오늘 이 예배가 우리 가까운 교회 예배가 많이 열려 있고 편안한 예배이긴 하지만 이 안에 여러분들 앉아 계시지만 마음은 달리고 계신 분들 꽤 많이 있을 거거든요. 제발 좀 속도를 제로 포인트로 맞추시고 오늘 같은 날은 좀 멈춰 서셨으면 좋겠어요. 멈춰서 바쁜 일이 있어도 그거 자꾸 생각하지 마시고 성가신 일들 있잖아요. 지금 여러분들 머릿속에 제가 딱 눈빛을 보니까 좀 복잡한 일들이 많으셔 보니까 그거 어떡하지? 우리 예배 마치고 빨리 어떻게 해야 될 텐데 오늘 뭐 먹지? 누구 만나야 되는데 약속을 지킬까? 그 계약건이 어떻게 될까? 계속 그런 생각하고 계시잖아요. 하나님 만나러 오셔가지고 그 음성에 물을 다오 하시는 그 예수님의 음성 들을 수 없습니다. 그러면은 그래서 그 마음 여러분들이 한번 살펴보시고 느리게 걸으시거나 혹은 잠깐 멈추시면 좋겠다 이런 생각을 해봅니다. 오늘 설교를 잘 마칠 수 있을까 계속 걱정인데 우리 생각의 삼중주라는 제목으로 말씀 전하고 있고요. 요한복음 그 우물가 얘기를 가지고 계속 얘기를 하고 있습니다. 물이 굉장히 큰 주제가 되고 있는데 지난주에 이제 얘기를 했었고요. 오늘 제목이 나와 나타샤와 어떤 소리라고 제목을 잡아봤는데 나타샤는 그냥 제가 가명으로 이름을 일단 지었어요. 우물가 여인 6글자를 나타샤 3글자로 줄인 겁니다. 그러니까 우리 요번 달에만 쓰는 용어니까 그렇게 이해하시면 좋겠고요. 본문 말씀을 좀 읽어보겠습니다. 요한복음 4장 20절에서 42절까지인데 이거 다 읽긴 좀 길어가지고 조금 줄여가지고요. 26절까지 읽고 그 다음에 39절에서 42절까지 읽고 그 나머지 얘기들은 여러분들이 따로 한번 읽으시거나 아마 아시는 내용들일 것 같기는 합니다. 제가 읽고 여러분들이 또 읽어주시고 이렇게 교독을 하도록 하겠습니다. 우리 조상들은 이 산에서 예배를 드렸는데 유대인들은 예루살렘에서 예배를 드려야 한다고 주장합니다. 너희 사마리아 사람들은 알지 못하는 것을 예배하고 우리는 아는 것을 예배한다. 이것은 구원이 유대인에게서 나오기 때문이다.
하나님은 영이시다. 그래서 예배하는 사람은 영적인 진실한 예배를 드려야 하는 것이다. 그러자 예수님은 너와 말하고 있는 내가 바로 그 메시아이다 하고 말씀하셨다. 사마리아 사람들이 예수님께 와서 그곳에 머물러 달라고 하므로 예수님은 거기서 이틀을 머무셨다. 그들은 그 여자에게 이제 우리가 믿는 것은 당신의 말 때문이 아니라 우리가 직접 이분의 말씀을 들었고 또 이분이야말로 정말 세상의 구주라는 것을 우리가 알게 되었기 때문이요 하였다. 아멘. 여기까지 읽었습니다. 조금 이게 번역본이 여러 가지 있는 거 아시죠? 그래서 오늘 쉬운 성경 버전으로 읽었는데 쉬운 성경 버전으로 읽다 보니까 조금은 명료하지 않은 문장들이 좀 있긴 합니다. 특히 이제 많이 이야기되는 표현 중에 예배하는 자들은 영과 진리로 예배할지니라라고 일반적으로 많이 알려져 있고 그 이전에는 우리 어르신들은 어떻게 기억하고 계시냐면 성령과 진정으로 이렇게 되어 있을 거예요. 근데 이게 가장 그래도 우리가 좀 새기기 좋은 원어에 가장 가까운 표현이 영과 진리로 예배할지니라 이렇게 이해를 하고 기억하시는 게 좋겠는데 우리 오늘 읽은 본문에는 영적인 진실한 예배를 이렇게 돼 있어요. 그러니까 좀 의미를 많이 풀어놓긴 했는데요. 영과 진리로 예배할지니라 이 표현에 대해서 오늘 좀 생각해 볼 생각입니다. 자, 그걸 한번 체크하고 넘어갔으면 싶었고요. 오늘의 본문은 이 나타샤가 누구지 하시면 안 돼요. 우리 여기 계신 분들은 우리만의 QR 코드입니다. 예. 나타샤가 굉장히 신학적인 그 질문을 던져요. 거기에 대해서 예수님이 굉장히 특별한 대답을 해주시는 장면이 나와요. 그리고 이후에 나타샤가 예수님이 하신 얘기를 듣고 무언가 깜짝 놀래가지고 자기 그 물기는 도구들을 다 버려두고 마을로 들어가서 막 그 상황을 얘기를 하고 마을 사람들이 예수님을 만나게 되고 머무르게 하고 예수님 믿게 되는 그런 과정이 일련의 과정이 그려져요. 먼저 나타샤의 질문이 뭐였나요? 우리 다 아는 질문인데 너무나 유명한 이 산이냐 저 산이냐 이 질문이 있습니다. 그러니까 우리는 이 산에서 예배하는 게 맞는 것 같은데 저쪽 사람들은 저 산에서 예배하는 게 맞다고 하는데 어디가 맞는 겁니까? 라는 질문을 하죠. 여기에 대해서 예수님께서 하신 대답은 사실 예배에 대해서 다룰 때마다 빠지지 않는 구절입니다. 저는 사실 이전에 음악을 오랫동안 했었고 또 이 교회에서 일하면서 또 찬양 사역자라는 이름으로 한동안 불렸었고 그러다 보니까 또 예배 관련해서 학교에서 배우기도 했고 가르치기도 했고 막 그랬었어요. 그러다 보니까 예배에 대한 책들을 좀 많이 읽었겠죠. 예배 관련한 뭐 일반 서적들 또 기독교 서적들 관련해서 읽고 강의도 많이 듣고 했는데 가장 중요하게 다뤄지는 본문이 바로 여기예요. 그러니까 예배하는 자는 영과 진리로 예배할지니라 이산 저산 이 얘기가 너무너무 중요한 말씀이어가지고 안 다루어지는 책이 없고 안 다루어지는 강의가 없고 설교가 없는 본문이기도 합니다. 아무튼 그래서 참 중요한 이 본문이라는 생각이 드는데 제가 이 본문을 관찰해 보기에 사실 어떤 다른 사람들의 의견도 중요하지만 자신의 관찰이 무엇보다 중요하거든요. 제가 이 본문을 관찰하기에 가장 특별했던 건 뭐였냐면 여인은 뭘 물었어요? 장소를 물었거든요. 그러니까 여기가 맞아요? 여기가 맞아요? 이렇게 물었는데 그러면 우리가 일반 상식을 가지고 있는 그 분들이라면 글쎄 어디가 맞을까? 이쪽 같은데? 뭐 이런 식으로 대답하는 게 논리적이잖아요. 그런데 예수님은 무슨 얘기를 하시냐면 뭘로 대답을 하시죠? 때가 온다. 이때다. 이렇게 얘기하신단 말이에요. 그러니까 이게 무슨 얘기입니까? 이해가 되세요? 여인은
나타샤는 장소를 질문하는데 예수님은 시간으로 대답을 하세요. 장소와 시간이 묘하게 이렇게 오버랩이 되면서 이게 뭘까 하는 생각을 하게 하는 그런 본문이라는 거죠. 이걸 좀 우리가 한번 풀어볼 생각입니다. 예배를 바르게 드리려고 하면 이 산에서 드려야 됩니까? 아니면 저 산에서 드려야 됩니까? 라는 질문에 대해서 예수님은 예배할 때가 온다, 곧 이때다 이렇게 말씀을 하시고 영과 진리로 예배를 해야 한다, 할 것이다 이렇게 말씀을 하시는데 이게 굉장히 선문답 같은 그런 뭐 대화로 느껴지기도 합니다. 그러니까 우리가 그 내용을 완벽하게 이해는 못하더라도 우리가 그 표면적으로 알 수 있는 건 뭐냐면 특정 장소보다 중요한 게 있구나 이런 걸 우리는 느낄 수 있어요. 그죠? 특정 장소보다 영과 진리의 예배라는 게 뭔지 모르겠지만 그게 더 중요한 거구나. 이런 생각을 이제 일단 할 수 있게 되죠. 하나님의 영으로 하나님의 진리로 드리는 예배 이건 뭘까? 여러 가지 생각을 해볼 수가 있는데 여러분 혹시 삼위일체란 말 들어보셨어요? 이게 신학적인 그런 어떤 표현이 있는데 삼위일체 우리가 많이 얘기하는 성부, 성자, 성령, 성신이라고 옛날부터 말씀하시는 성부, 성자, 성령의 삼위. 그러니까 그래서 하나님은 본인을 복수로 표현하세요. 우리가 이렇게 창세기에 보면 제가 몇 주 전에 어느 분이 질문하시더라고요. 창세기 읽으시다가 눈이 동그래져 갖고 오셨어요. 우리가 하나님을 본인을 가리켜서 우리가 내려가서 이렇게 말씀하시는데 도대체 우리가 누구예요? 그러시더라고요. 근데 하나님은 본인을 우리가라고 표현을 하시는데 그게 이제 삼위의 어떤 그 개념이 거기 있는 거거든요. 근데 영과 진리라는 표현을 읽으면서 우리는 어쩌면 그 삼위 하나님의 어떤 그 모습도 생각해 볼 수 있을 것 같아요. 성령, 영과 우리가 보통 진리하면은 누구를 가리킵니까? 예수님 가리키죠. 그러니까 성령과 예수 그리스도, 진리이신 예수 그리스도 이 두 어떤 대상을 통해서 하나님께 나아가야 한다라고 하는 것. 이게 예배의 어떤 굉장히 중요한 본질적인 그런 맥락이 아닐까 이런 생각을 하게 돼요. 아무튼 사람의 예배 방식을 뛰어넘는 본질이 있구나라는 것을 생각할 수 있게 되는데요. 사실 이 사마리아 여인 이 나타샤의 질문은 모든 예배자들의 질문이기도 합니다. 그러니까 지금 우리 가까운 교회가 갖고 있는 질문이기도 해요. 그리고 이 가까운 교회와 또 이 근처에 홍대 쪽에도 교회들이 많이 있을 거고 오늘 이 시간에 예배 드리는 많은 교회들이 있을 건데 다 자기 산에서 예배를 드리고 있는 거거든요. 우리는 이런 방식으로 예배를 드립니다. 카페에서 어떤 분들은 카페 같은 성스럽지 않은 장소에서 어떻게 예배를 드리냐 그렇게 말씀하시는 분들도 있으세요. 근데 그분이 생각하는 산이 따로 있는 겁니다. 근데 가까운 교회 우리 가족들 여기 모여서 하나님을 내가 오늘 하나님의 음성을 듣습니다라고 여기 모이신 분들 생각은 어떤 거예요? 우리 산이 있는 거 아니에요, 그죠? 우리는 이 산에서 예배합니다라는 나름의 방식이 있는 겁니다. 뭐가 옳다 그르다를 떠나서 저마다의 방식이 있는 거죠. 이게 굉장히 큰 논쟁이었죠. 어떻게 예배 드리는 것이 맞는 것이냐 이런 질문이라고 볼 수도 있는 얘기죠. 그런데 이제 오늘 예수님의 말씀을 보면은 예배는 그런 어떤 방식의 문제를 떠나서 그것보다 그거 넘어 결국은 더 중요한 게 있다라고 하는 것을 말씀을 오늘 하고 계시는 거죠. 예배라고 하는 것은 누가 만든 건가요, 여러분? 예배 개념을 누가 만든 거예요? 사람이 하나님 만나고 싶어서 만든 걸까요? 그렇지 않습니다, 여러분. 예배라고 하는 것은 인간의 창의력의 결과물이 결코 아닙니다. 인간의 고안이 아니에요. 영과 진리로 예배하라는 말씀은 사실은 인간의 방식이 아니라 하나님 자신이 방식이 되시겠다. 나 자신이 방식이다라고 하는 그 말씀을 하시는 거거든요. 너네들 방식으로 하지 말고 니네들은 이 산이냐 저 산이냐 중요하지만 나를 통해야 된다. 영과 진리로 예배를 해야 한다라고 하시는 거예요.
그분 자체가 방식이 되신다는 거예요. 그걸 알라고 하시는 말씀인 거거든요. 하나님께서 주도하셔서 우리에게 예배할 길을 내어주셨다는 사실을 기억해야 됩니다. 하나님의 사랑과 희생, 여러분 십자가, 그것이 예배가 가능한 기초거든요. 우리가 그 상황을 만든 게 아닙니다. 하나님의 사랑과 희생이 예배가 가능한 기초고 기본임을 기억을 해야 한다는 겁니다. 그렇게 하나님의 하신 일에 감사하고 하나님의 그 사랑을 본받아서 하나님의 마음에 합한 그 사랑하는 삶의 태도, 하나님 사랑이시잖아요, 그죠? 그 사랑하는 삶의 태도를 가지는 것이 어떤 예배 방식을 넘어서는 그 예배 본질이라고 볼 수가 있겠는데, 본문에서는 그런 예배자를 하나님께서 찾으신다 이렇게 말씀을 하고 있습니다. 그러니까 그냥 좀 단순하게 얘기를 한다면 어디서 예배 드리느냐가 중요한 게 아니고 하나님이 만드신 하나님 자신이 방식이 되신 그것을 이해하고 예배의 본질을 알고 드리는 예배, 그런 예배자가 되어야 한다는 얘기인 것이죠. 그러니까 가까운 교회 예배도 틀린 게 아니고 이웃 전통교회 예배도 틀린 게 아닙니다. 우리가 이렇게 좀 뭐랄까 자유롭게 평화롭게 예배한다고 해서 그분들의 예배가 잘못된 것도 아니고요. 예, 그분들은 또 우리를 보고 저게 예배야 이렇게 말씀하셔도 안 된다는 거죠. 그거보다 중요한 것은 십자가, 우리 하나님이 우리에게 내신 그 길, 다시 에덴 복귀 프로젝트 기억하시죠? 우리를 다시 에덴으로 돌려놓으시고자 하나님께서 직접 우리 곁으로 오셔서 하신 일, 그것을 늘 기억하고 그분의 방식을 존중하고 그 십자가를 이해하고 십자가를 사랑하는 삶, 그리고 그 십자가가 우리에게 보여주신 어떻게 살아라라고 하는 그 부르심의 의미를 따라서 사랑하는 삶을 살아가는 그 태도를 갖는 것, 이것이 본질적인 예배라고 하는 것입니다. 그러니까 이 현장에서 예배는 물론 중요해요. 그래서 오늘 예배 좋았어. 오늘 예배는 찬양도 그렇고 말씀도 그렇고 졸려 죽을 뻔했어. 이런 거는 물론 설교자의 탓도 있겠지만은 예배는 여러분들이 받으시는 게 아니잖아요. 그죠? 예배를 받으시러 오는 태도입니다. 그거는 예배자는 드리러 오는 거 아니겠습니까? 그래서 본인이 이미 드릴 거 갖고 오셨어야 되는 거예요. 그 마음의 준비를 하고 오셨어야 되는 것이고 그것을 함께 돕는 공동체의 시간인 것이지 관객 모드, 관람 모드로 평가하려고 하는 태도로 계시다면은 그것은 클럽 활동이세요. 교회가 아닙니다. 그렇게 따지면은 훌륭한 목사 몇몇만 선정해가지고 설교해야죠. 그죠? 교회는 이제 신임 목사도 많고 수련 사역자들도 많고, 근데 그런 분들은 설교 못 합니까? 그런 분들이 설교가 베테랑들의 설교에 비해서 훨씬 낫겠어요? 그렇지 않잖아요. 근데 그런 분들 설교하는 날은 그럼 예배 안 나오셔야 되겠네요, 그죠? 재미없는 목사가 설교하는 날은 예배 안 나오셔야 돼요. 그러면 굉장히 세속적인 겁니다. 여러분 교회는 그런 곳이 아니잖아요, 그죠? 우리 유튜브 틀면은 더 재미있는 설교 많습니다. 그거 보시면 되잖아요. 왜 공동체로 모입니까? 교회의 본질적 예배가 무엇인지 우리는 새삼 다시 한번 돌아볼 필요가 있다, 그런 생각을 하게 합니다. 우린 이 산에서 예배하지만 이 산이 금과 옥조는 아닙니다. 여러분 다른 산도 존중하셔야 됩니다. 하지만 우리가 놓치지 말아야 될 본질, 그것이 있다는 것을 꼭 기억을 할 필요가 있죠. 아무튼 예수님의 말씀은 당시 사람들이, 특히 그 사마리아 지역 사람들, 그분들이 예배에 대해서 가지고 있던 고집스러운 생각들을 깨뜨리는 말씀이셨어요. 예배의 본질에 마음을 두는 사람을 하나님이 찾고 계신다고 하는 그런 말입니다. 그 시절에 그 본질을 찾으려고 애쓰는 사람들이 있었고, 그 사람들이 사는 마을로 메시아가 직접 걸어 들어가신 사건으로 저는 이 우물가 사건을 바라봅니다. 사람들이 스스로 예배를 준비를 했고 또 예배를 올려드리는 걸로
우리가 쉽게 인식할 수 있지만 다시 한번 말씀드리지만 예배가 가능해진 이유는 하나님이 그 방식을 베풀어 주셨기 때문이에요. 예배라고 하는 것은 땅과 하늘이 만나는 시간입니다. 땅과 하늘을 만날 수 없어요. 하나님의 거룩한 성품과 인간의 이 죄악된 모습, 본질은 마틴 루터가 말하기로는 평행선이라고 얘기했어요. 평행선. 평행선의 수학적 개념이 뭔지 아시죠? 두 선은 결코 만나지 않는다. 이게 평행선의 정의입니다. 하나님과 인간은 속성상 만날 수가 없어요. 그래서 거룩하지 않기 때문에 거룩과 대면할 수가 없습니다. 거기에 선을 그어주신 사건이 나타난 거죠. 그 두 선을 만나게 하신 사건, 그것이 바로 십자가 사건인 것이고, 그걸 누가 만드신 거예요? 그것이 하나님께서 우리에게 베푸신 은혜라고 하는 것이죠. 예배가 가능해진 이유는 하나님이 그 방식을 우리에게 베풀어 주셨기 때문입니다. 하늘이 땅으로 내려오셨기 때문에 가능해진 일인 거예요. 예배는 하나님의 작품인 것이지 사람의 작품이 아닙니다. 저작권 표기를 잘해야 됩니다. 나타샤와 동네 사람들도 전통 속에 있었지만 자신들이 가진 관습의 역사와 배경과 전망을 굉장히 고상하게 궁리해 오던 사람들이었던 걸로 보입니다. 질문을 많이 품고 오랫동안 기다리던 어떤 삶의 이런 태도 속에서 갑자기 저작권자가 나타난 거예요. 지난 시간의 표현으로 보자면 나훈아가 나타난 겁니다. 나훈아라는 표현 좀 안 와닿으시죠? 누구라고 해야 될까? 조용필? 누구라고 해야 될까? 아무튼 저작권자가 나타난 겁니다. 모든 오해를 이해로 바꿔주실 그분이 눈앞에 딱 나타나신 거예요. 사마리아 여인이 먼저 그분을 만나게 되죠. 우물가에서. 우물가라고 하는 접점을 통해서, 전통의 우물을 통해서 사마리아 여인이, 나타샤가 먼저 예수님을 만납니다. 복음의 전달 방식은 늘 사실 이 방식이에요. 먼저 만남을 경험하게 되는 사람이 있습니다. 먼저 호출되는 사람이 그렇게 늘 있어요. 그리고 그 먼저 호출된 자가 인격이 훌륭한 건 아닙니다. 보면 늘 그래요. 그 사람이 완벽해서가 아니라 완벽하지 않더라도 그 사람을 통해서 그 복이 번져나가기 나가기 시작해요. 열방에 번져나갑니다. 가만히 보면 이런 맥락이 성경에 너무 자주 반복이 되고 있습니다. 저는 사마리아 여인과 동네의 관계가 어찌 보면 이스라엘과 모든 사람들의 관계하고도 평행을 한다고 생각을 하고요. 이것은 그 뿌리는 아브라함이 그저 창세기에서 받은 그 약속과도 관련이 있죠. 너를 통해서 모든 민족이 복을 받게 될 것이다. 네가 복이 될 거라고 얘기하는 그 말씀이 나름의 씨앗 같은 말씀이 되는 거겠죠. 사마리아 여인을 통해서 모든 동네, 온 동네가 이 복음을 전달을 받는 거예요. 근데 재미있는 것은 그 나타샤라고 이름 붙인 그 사마리아 여인이 혹은 그 복음을 먼저 경험하고 전달하라고 부름받은 이스라엘이 아까 말씀드린 것처럼 훌륭하기 때문이 아니라는 겁니다. 굉장히 특별한 사람들이기 때문에 먼저 지명된 게 아니라는 말씀을 드리고 싶어요. 그 사람들은 우리 요즘에 저 포스트 시즌 가을 야구 하고 있는데 선발 투수 굉장히 중요한 거 아시죠? 선발 투수. 근데 사실 개념상으로 보자면은 우리는 아브라함이라든지 아니면은 뭐 이스라엘이라든지 이런 이름을 선발 투수라고 생각하는 것 같아요. 굉장히 그 게임의 게임 체인저 같은 역할을 한다고 생각하는데 그렇지 않고 저는 불펜 데이라고 생각을 하거든요. 그러니까 좀 전문 용어긴 하지만 뭐냐면 첫 번째라는 겁니다. 그냥 첫 번째 사람인 거예요. 왜냐하면 첫째가 있어야 둘째가 있는 거 아닙니까, 그죠? 예전에 제가 한번 이런 얘기했다가 한번 여러분들에게 호되게 혼난 적이 있는데 어떤 여인이 남편한테 둘째가 갖고 싶다고 계속 조르니까 남편이 그랬다잖아요. 우리는 아직 첫째가 없잖아.
그러니까 이게 좀 웃긴 얘기지만 첫째가 있어야 둘째가 있는 거 아니겠습니까? 그 첫 번째 사람으로서 누군가 필요한 거예요. 그게 이스라엘이었고 사마리아 나타샤였다는 것이죠. 그러니까 선발 투수 역할보다는 첫 번째 투수 역할이었다는 것. 마리아도 이스라엘도 첫 번째 부름을 입은 사람들이었다는 것. 그들의 역할은 무엇이었다고요? 복된 소식을 잘 전달하는 역할이었다는 건데, 사실 여러분, 이 나타샤도요, 자신이 만난 예수님에 대해서 완벽한 확신이 없었어요. 이 본문을 보면은. 그러니까 물동이를 던져두고 막 달려갔다고 돼 있잖아요. 그게 예수님을 메시아로 받아들였기 때문이라는 그런 어떤 해석이 가능할 수도 있지만 그렇지 않아요. 그러니까 메시아에 대한 확신보다는 어라? 그럴 수도 있겠는데 확인해 보고 싶어 하는 마음으로 마을로 뛰어들어갔다라고 보는 게 훨씬 적당한 해석입니다. 그러고 보면은 이 사마리아 여인 나타샤가 갑자기 주님을 영접해가지고 가서 복음을 전한 상황이 아닐 수 있다는 거고요. 또 이스라엘도 보면은 사실상 그 역할을, 전달자로서의 역할을 잘 하지 못했습니다. 그 복을 전달해야 되는 역할을 부여받았어요. 그래서 그 아름다운 복된, 예를 들면 그냥 맛있는 사과라고 해볼까요? 맛있는 사과를 나눠 먹으라고 주셨는데 당연히 그거를 나눠야 되는데 딱 보니까 어라? 너무 좋은 거예요. 쓱 집어넣은 거죠. 그러면서 자기들끼리만 먹으려고 하는 그 욕심이 활동하기 시작한 거지. 그래서 복음을 폐쇄적인 특권으로 만들어 버리게 되었습니다. 아무튼 역사는 그렇게 진행이 됐고요. 하지만 예수님은 그 빗장을 푸시고 연약한 사람들, 사마리아 여인과 같은 의외의 인물을 통해서 모든 사람들에게 복음을 전하고 계신다는 걸 알 수 있습니다. 그 나타샤가 자신이 기다리던 메시아를 만난 것인가 아닌가, 뭔가 되게 특별한 일은 벌어지고 있고 의아한 그 상황에서 그녀는 물동이를 버려두고 동네로 뛰어들어가죠. 나타샤에게 예수님은 누구였습니까? 여러분, 그때까지 우리 본문을 통해 보면은 나타나는 게 있는데, 나타샤가 물동이를 던져두고 동네로 뛰어들어가는 그 상황에서 그 나타샤 머릿속에 있었던 예수님은 누구셨어요? 메시아였나요? 완벽한 메시아였나요? 그냥 그때까지 표현을 보면은 내가 행한 모든 일을 내게 말한 사람 정도의 수준인 거예요. 내 과거를 알고 있는 사람, 굉장히 특별한 사람, 메시아일 가능성이 있는 사람, 본인이 심지어 메시아라고 말하는 사람, 그 정도 수준이었습니다. 어쩌면 그럴 수도 있다는 생각이 들었던 거죠. 그래서 만약 그렇다면, 그런데 진짜 만약 그렇다면 정말 가장 귀한 가치를 만나게 된 상황인 거잖아요. 확인하고 싶은 마음이 있었겠죠. 너무 그 마음이 컸겠죠. 그래서 다른 것들이 우선순위에 있을 수가 없는 상황이 돼버린 겁니다. 그래서 물길로 왔던 사람이 물동이를 두고 급히 동네로 들어갑니다. 중요한 일이 생긴 거거든요. 아직까지는 근데 이 사마리아 여인 나타샤의 마음속에 어떤 회심의 증거 같은 거를 발견할 수는 없지만 아무튼 그 과정 속에 있었다고 볼 수가 있는 겁니다. 동네 사람들에게 자신이 겪은 일을 말하고 뭘 거기서 같이 논의하고 상의했을까요? 그 사람이 진짜 메시아일까? 진짜 그렇게 얘기를 해요. 이게 과연 그 그리스도냐? 라고 동네 사람들에게 다시 한번 물어요. 그러니까 같이 고구하고 있었던 소그룹한테 가서 교차 확인을 막 이제 하고 싶은 그 마음이 생겨 있었다라고 볼 수 있습니다. 우리는 이 나타샤에게서 기쁨과 이 뭔가 메시아일 가능성 있는 분의 어떤 그 나타남이라고 하는 그 어떤 감격, 기쁨과 함께 의심을 동시에 바라보게 돼요. 저는 이런 모습이 나쁘지 않다고 생각합니다. 누군가 갑자기 나타나서 내가 예수다 이렇게 하면 여러분 어떠세요? 의심하는 게 당연한 거 아니에요? 여기 사마리아의 나타샤가 좀 이상한 행동을 하고 있는 건 저는 그렇지 않다고 생각해요. 만약에 이 갑자기 상수동에 어느 분이 갑자기 나타나가지고 내가 예수다 이렇게 하면 여러분들이 어머나 기다렸어요.
반가워요 예수님 하면서 따라가실 거 아니잖아요. 그죠? 우선 그가 그렇게 말한다면 일종의 기쁨과 함께 그래도 예수를 하는데 그래요? 오늘 오후 2시에 대전에는 대전 예수가 강림합니다. 이게 아세요? 한반 야구장에 와이즈라고 하는 선수가 선발을 투수를 그분이 별명이 대전 예수예요. 그분을 진짜 근데 신앙하면서 와이즈를 사진을 걸어두고 예배 드리는 사람은 없습니다. 무슨 얘기인지 아시겠죠? 기쁨과 함께 일종의 의심을 동시에 갖는 게 맞죠. 여러분 그런데 계룡산에만 내가 예수다 하시는 분이 여럿 계시다는 얘기도 들었습니다. 우리나라 전체로 치면은 굉장히 많으실걸요? 지금 뉴스에 막 나오는 그런 분들도 다 내가 하나님이고 내가 예수고 그런 분들 되게 많습니다. 더 이상하고 그분들 따라다니면서 그분들을 신앙의 대상으로 삼는 분들이 실제로 존재한다는 건 너무 이상한 일이에요. 그죠? 근데 우리도 그럴 수 있어요. 다른 사람들이 아니니까. 여러분, 의심은 필수입니다. 의심하는 태도는 저는 진짜 좋은 신앙의 태도라고 생각을 해요. 한참 후의 얘기이긴 하지만은 바울 선생님 아시죠? 바울 선생님이 전도 여행 중에 베레아 지역 사람들을 만나는데 그 사람들에 대해서 바울이 선생님이 한 얘기 제가 좀 찾아왔거든요. 한번 읽어보겠습니다. 여러분 한번 읽어주세요. 사도행전 17장 11절 말씀. 제가 읽어드리는 게 좋을 것 같습니다. 네. 베레아 사람들은 데살로니가 사람들보다 더 고상한 성품을 가진 사람들이었습니다. 그들은 바울과 실라의 말을 열정적으로 받아들였으며 바울이 한 말이 사실인지를 알아보려고 날마다 성경을 연구했습니다. 바울이 전도를 해요. 복음을 전하는데 제가 바울 입장이면 좀 기분 나빴을 것 같아요. 내 얘기를 저렇게 못 믿어? 나예요, 바울. 나라니까. 나 예수님 만난 사람이에요. 바울이 되니까요. 내 얘기 못 믿어요? 베레아 사람들은 잠깐만요. 의심을 합니다. 의심이라는 게 어조상 약간 부정적인 느낌은 있지만 이 사람들은 고상하다라고 표현을 성경하고 있는데 바울이 한 말을 검증하려고 성경을 펼칩니다. 굉장히 멋있는 태도죠. 여러분 제가 한 말도 다 믿으시면 안 돼요. 아시겠죠? 여러분 제가 하나님이 아닙니다. 저는 어떤 해석자일 뿐인 것이고요. 여러분들이 성경을 직접 펼치셔서 과연 그러한가 이 질문을 하셔야 됩니다. 의심하셔야 돼요. 신앙이라고 하는 것은 여러분 무조건 받아들이는 태도가 아닙니다. 무조건 받아들이는 태도는 좋지 않습니다. 확신의 죄라는 표현 들어보셨어요? 확신의 죄? 확신이 죄일 수 있다는 겁니다. 하나님을 믿는 믿음이 아니고 나의 확신을 믿으려는 태도, 이것은 다름 아닌 죄일 수 있다는 거예요. 그런데 우리가 신앙하면서 사실은 하나님을 믿는다는 그런 어떤 표지에는 그런 느낌을 갖고 살지만은 실은 하나님을 내가 과연 믿는가? 하나님 믿는 게 아니고 내가 정리한 나의 믿음을 믿는 사람들이 훨씬 많은 것 같아요. 그런 분들의 특징은 고집스럽고 배타적입니다. 두려움이 많아서 누구랑 토론하기도 싫어하고 그냥 믿어요라고 그런 얘기를 자주 하시는 분들이시기도 하죠. 확신이 죄가 될 수 있습니다. 이거 좀 조심스러운 얘기지만 잘 여러분들 헤아려 들으시기를 바랍니다. 죄라고 하는 것은 히브리어로 하타, 헬라어로는 하마르티아라고 발음하는데 관역을 벗어난 상황을 말합니다. 관역을 벗어난 상황. 하나님의 자리에 나의 확신이 들어서게 되면 그것은 관역을 벗어난 것이겠죠. 하나님 대신 우상을 섬기는 우상 숭배와 다르지 않은 죄일 수 있다는 겁니다. 여러분 신앙의 여정에서 의심이나 혼란이 생긴다고 해서 신앙이 무너지는 게 아닙니다. 그것이 정말 바른 신앙의 과정입니다. 오히려 그 과정을 통해서 더 깊은 믿음의 단계로 나아갈 수가 있어요. 마침표가 아니라 그래서 물음표를 계속 달아가면서 차근차근 배워가는
가는 것이죠. 교리적이건 신학적이건 자신이 정리한 확신이 신앙의 전부가 아니고 하나님과의 관계가 핵심임을 다시 한번 정리하셨으면 좋겠습니다. 하나님을 내가 완전히 이해할 수 있다라든지 내가 가진 믿음 체계가 틀림없다고 하는 그런 태도는 하나님을 우리 이해의 틀 안으로 가두어 놓는 그런 위험한 행동일 수가 있습니다. 자, 우리 다시 그 나타샤의 마을로 돌아가 보겠습니다. 예수님을 만나게 된 동네 사람들은 어떠했는지 생각해 볼게요. 예수님한테 며칠만 더 머물러 달라고 얘기를 합니다. 왜 그랬을까요? 저는 처음에는 이게 메시아를 만나서 너무 기뻐가지고 같이 지내고 싶어서 그런 것 아니었을까 생각했는데 아마도 베레와 사람들처럼 예수님의 얘기를 듣고 이것이 과연 그러한가, 우리가 공부하고 있었던 것과 일치하는가, 이분이 진짜 메시아인가를 좀 검증해보고 싶은 그런 시간이지 않았을까 하는 생각도 들어요. 여인의 이야기를 들었는데 그 여인의 이야기를 한번 다시 확인할 수 있는 그런 여유의 시간이지 않았을까. 교류가 금기시되는 한 유대인 남자를 사마리아인들이 기대 어린 호기심으로 관찰하는 시간이 아니었을까. 근데 이 상황은 굉장히 묘한 긴장감을 불러일으킵니다. 사실 당연한 상황이 아니기 때문이에요. 여러분 이런 상상을 한번 해보세요. 독립운동가 후손이 일본인과 연애를 하는 느낌이랄까? 뭔가 좀 이 잘못은 아니잖아요. 사랑이 죄는 아니잖아요. 근데 뭔가 묘한 긴장감이 감돌지 않습니까? 그렇죠? 약간 이런 묘한 뉘앙스가 사실 있는 상황이라는 거죠. 그렇게 의심과 관찰의 시간을 지나서 그들은 예수님을 자신들의 고백으로 믿게 돼요. 오늘 본문의 끝에 보면은 그러니까 나타샤의 상황이나 나타샤의 말 때문이 아니라 그들이 직접 판단을 하고 있어요. 우리는 이 마을 사람들의 마음을 좀 헤아려 보면 좋겠습니다. 그 사람들은 어떤 사람들이었을까? 추측을 해보건대 이분들은 서로 궁금해하면서 질문하는 사람들이었을 걸로 보입니다. 오랫동안 정통이라고 하는 유대인들에게 차별받고 살면서 자신들의 존재에 대해서 오랫동안 공부해 오던 사람들이었다고 볼 수도 있습니다. 그러니까 자기들이 평소에 찾던 메시아를 자칭하는 사람이 나타나자 검증을 하고 싶어서 달려간 거라고 볼 수도 있죠. 그들의 공부는 여러 부족함이 물론 있었겠지만 인생에 대한 많은 질문을 품고 그 대답을 찾고 있던 구도자들이었다고 볼 수 있습니다. 적어도 이런 질문, 나는 누구이고, 여러분들 읽어주시겠어요? 나는 누구이고 여기는 어디인가? 이 질문 되게 중요한 질문입니다. 이 인간적 질문은 언제나 던짐에서 살던 사람들이었다는 거죠. 이 질문을 잃어버리지 않는 사람들이었다는 거죠. 어쩌면 그 핍박 속에서 그 배척받는 그 시간들 속에서 오히려 이건 잃어버리지 않았다. 이런 생각도 해볼 수가 있는 건데요. 사마리아 여인은 그래서 독립된 개인으로 이 나타샤가 우리 본문에 등장을 하지만 그 여인의 질문을 보면 사실상 그것은 개인의 질문이었다기보다는 이 동네의 질문이었다. 그것은 사마리아 여인의 입을 통해서 전달이 된 것일 뿐 사실상 그 마을 공동체 전체의 오랜 추구와 질문이었다라고 보는 게 맞겠다 싶어요. 여러분, 가까운 교회의 공통 질문은 무엇입니까? 개별적인 삶의 어떤 상황들 속에서 질문이 아니고 가까운 교회가 만약에 이 나타샤의 마을이 가졌던 이런 질문들이 있었다면 가까운 교회가 갖는 질문은 뭐예요? 이 교회가 갖는 질문은 뭡니까? 그런 거 한번 생각해 보시면 어떨까 하는 생각이 들고요. 여러분, 질문하는 사람에게 답은 굉장히 반가운 일이겠죠. 물어보지 않은 질문에 대한 대답처럼 허무한 게 없어요. 안물안궁, 그래서 그런 표현 있잖아요. 물어보지 않았는데 누가 대답을 하면 안물안궁 그러잖아요. 의미 없어요. 그리스도는 답이신데 그리스도라는 답이 곁에 왔어도 알아차리지 못하고 그 답에 대한 궁금함이 없었다면은 아무 의미가 없는 겁니다. 여러분, 복음을, 진리를 꼭 만나셨으면 좋겠습니다. 복음과 진리가 곁에 와도 우리가 질문이 없으면요, 그 답을
알아들을 수도 없고 우리 마음에 아무런 반응이 있을 수가 없습니다. 질문해야 돼요. 이 땅은 질문할 수밖에 없는 땅입니다, 여러분. 하나님이 감사하게도 여긴 어디고 난 누구지? 그 질문을 할 수밖에 없는 환경을 만들어 놓으셨어요. 여러분 살다 보면 그런 질문 안 드세요? 이건 감사의 제목이 아닐까? 왜? 예수 그리스도는 답이 그래야 즐거워지거든요. 여러분, 하나님 멀리 계시지 않습니다. 그러려면 올바른 질문을 해야 합니다. 인생에 대한 질문을 꼭 던지시기를 바라요. 하나님의 때에 사마리아 어떤 마을이 만났던 예수님처럼 여러분들의 질문에 대한 대답을 들을 날이 꼭 있을 겁니다. 복음, 그것은 사실 그것이 아무리 훌륭해도 그저 소음일 수도 있습니다. 복음은 음악이 될 수도 있지만 음향이 될 수도 있어요. 그 차이가 뭘까요? 음악과 음향. 저 괄호 안에 한자를 써놨는데 검은 글씨로 써놓은 것 같습니다. 그래서 보이지가 않지만 음악과 음향의 차이는 뭘까요? 음악의 악자는 즐거울 락자를 쓰고요. 향의 향자는 울리다 향자를 씁니다. 소리가 울리는 건 당연한 건데 이 소리가 누구에게인가 즐거움을 주느냐 마느냐, 그죠? 전화가 오고 있습니다만 이것은 제가 이 얘기를 할 때 중요한 얘기라고 하는 표지로 제가 부탁을 해놓은, 음악과 음향의 차이는 즐거움의 유무예요. 즐거움이 있다면 그것은 음악인 것이고 즐거움이 없다면 아무리 나훈아가 이건 좀 가까이 오지 않는다고 그랬죠. 아무리 훌륭한 가수가 노래를 불러도 그거는 소음일 수밖에 없습니다. 그냥 음향에 불과하다는 거예요. 복음이 정말로 그 의미처럼 복된 소리가 되려면 복음의 내용인 예수 그리스도의 죽음과 부활이 우리에게 즐겁게, 다시 말해서 의미 있게 들려야 할 거예요. 그분이 왜 십자가에 달리셨나요? 왜? 우리의 죄악 때문이다. 십자가도 궁금하지 않은 답일 수 있습니다. 그래서 세상 사람들이 다 예수님 모르는 걸지도 몰라요. 십자가가 우리가 궁금해하지 않는 답일 수가 있다는 거예요. 자신을 죄인으로 인정하고 그 비극적인 실존으로 인해서 구원을 갈망하던 사람들에게 비로소 예수님의 십자가의 구원 소식은 그야말로 음악으로, 복음으로 들릴 수 있겠죠. 죄인인 자신에 대한 자의식이 없는 사람에게 복음은 그냥 소음, 울리는 음향일 수밖에 없을 겁니다. 그러나 끊임없이 묻고 살아가는 사람, 사마리아 사람들과 같은 태도의 사람들에게 복음은 그야말로 복된 소리, 아름다운 음악이 될 거로 믿습니다. 사마리아 여인 나타샤, 사마리아 동네에서 예수님을 영접한 사람들처럼 복음을 울리는 음향 수준이 아니고 아름다운 음악으로 감격하면서 들으시는 가까운 교회 가족 한 분 한 분 다 되시기를 축복합니다. 기도하겠습니다. 오늘 말씀 들으시면서 나에게 과연 복음은 어떤 소리인가? 오늘 제목이 나와 나타샤와 어떤 소리였는데요. 나에게 아름답게 귀하게 들려오고 있는가? 아니면 그냥 십자가, 예수님, 어떤 그냥 울리는 음향인가? 이거 다시 한번 돌아보시면서 내 삶에 이 복음이 정말 복된 소리였으면 좋겠습니다. 주님, 내가 다시 한번 알아야 될 게 있다면, 깨달아야 될 게 있다면 만져주시고 알게 해주십시오. 나를 불쌍히 여겨주십시오. 복음이 그렇게 간절히 내가 기다리던 그 답이 되게 해주십시오. 함께 잠시 기도하는 시간 갖겠습니다.